الحمد لله والصلاة والسلام على رسول الله وبعد. ލޮބުވެތި އަޚުންނާ އުޚްތުން، السلام عليكم ورحمة الله وبركاته. އާދެ، ޝައްކެއް ނެތް، އަޅުގަނޑުމެންގެ ދިރިއުޅުން މިހާރު މި ޒަމާނުގަ މިވަނީ ވަރަށް ތަފާތުވެފަ. ކޮންމެ މީހެއްގެ އަތުގަ މި އޮންނަނީ ފޯނު. ކޮންމެ މީހަކީ ސޯޝަލް މީޑިއާ ބޭނުންކުރާ މީހަކަށް މިހާރު މިވަނީ ވެފަ. އަޅުގަނޑުމެންގެ ދިރިއުޅުމުގެ އެކިއެކި ކަންކަމުގެ ތެރޭގަ ވެސް ސޯޝަލް މީޑިއާގެ ބޭނުން އެބަ ޖެހޭ. ސޯޝަލް މީޑިއާއާ ނުލާ މިއަދު އަޅުގަނޑުމެންގެ ތެރެއިން ގިނަ ޒުވާނުންނަށް ނުވަތަ ގިނަ ބަޔަކަށް ދިރިއުޅުމަކީ އުނދަގޫ ކަމަކަށް ވާނެ. މިހާ ބޮޑަށް އަޅުގަނޑުމެންގެ ދިރިއުޅުމާ ގުޅި ލާމެހިފައިވާ ކަމެއް އަޅުގަނޑުމެން ބޭނުން ކުރަނީ ކޮން ގޮތަކަށްތޯ މީ ވިސްނާލަން ޖެހޭ ކަމެއް. މުޖްތަމަޢުގަ އަޅުގަނޑުމެންގެ ތެރެއިން ބައެއް މީހުން ސޯޝަލް މީޑިއާގެ ތަފާތު ވަސީލަތްތައް ބޭނުން ކުރަނީ އެއީ އެމީހުންނަށް ދެދުނިޔޭގެ ބާއްޖަވެރިކަން ގެއްލިގެން ދާ ގޮތަކަށް. އިސްލާމީ މުޖްތަމަޢުތައް ހަލާކުވެ، ފަސާދަ އުފެދި، ފާޙިޝް ނުބައި ކަންކަން ފެތުރި، ޢާއްމުވުމަށް މެދުވެރިވާ ވަސީލަތެއްގެ ގޮތުގަ ސޯޝަލް މީޑިއާ ބޭނުންކުރާ ބައެއް ބޭފުޅުންގެ ޢަމަލުތައް ވެގެން އެބަދޭ. ލޮބުވެތި އަޚުންނާ އުޚްތުންނޭ، އަޅުގަނޑުމެންނަކީ މާތް ﷲ އީމާންކަމުގެ ނޫރުން ތެދުމަގު ދެއްކަވާފަވާ މީހުން. އަޅުގަނޑުމެންނަކީ އެ އިލާހަށް އީމާންވާ މީހުން. އެހެންވީމަ، އަޅުގަނޑުމެން ސޯޝަލް މީޑިއާ ބޭނުން ކުރާ އިރުގަ އެކަލާނގެއަށް ބިރުވެތިވާން އެބަޖެހޭ. އެކަލާނގެ ކަނޑައަޅުއްވާފަވާ ޙުދޫދުން އަޅުގަނޑުމެން ބޭރުވެގެން ނުވާނެ. މާތް ﷲ ކީރިތި ޤުރުއާނުގަ ސޫރަތުއް ނޫރުގެ 19 ވަނަ އާޔަތުގަ ވަޙީ ކުރައްވާފަވޭ، إن الذين يحبون أن تشيع الفاحشة في الذين آمنوا لهم عذاب أليم في الدنيا والآخرة والله يعلم وأنتم لا تعلمون. ލޮބުވެތި އަޚުންނާ އުޚްތުންނޭ، މި އާޔަތާ މެދުގަ އަޅުގަނޑުމެން ފުންކޮށް ވިސްނާލަމާ ހިންގަވާ. ﷲ ވަޙީ ކުރައްވާފައިވަނީ މުއުމިނުންގެ ތެރޭގަ، މުސްލިމުންގެ ތެރޭގަ ފާޙިޝް ނުބައި ކަންކަން ފެތުރުމަށް، އެކަމަށް ލޯބިކުރާ މީހުންނަށް ދުނިޔޭގަ ވެސް އަދި އާޚިރަތުގަ ވެސް ވޭންދެނިވި ޢަޒާބު ހުއްޓޭ. ﷲ މޮޅަށް ދެނެވޮޑިގެންވޭ، ތިޔަބައިމީހުންނަކަށް ނޭނގޭނެ. ލޮބުވެތި އަޚުންނާ އުޚްތުންނޭ، އަޅުގަނޑުމެންގެ ތެރެއިން ކިތައް މީހުންތޯ ސޯޝަލް މީޑިއާގަ ތިމާގެ ޢައުރަ ކަޝްފު ކުރަނީ؟ ކިތައް މީހުންތޯ ފާޙިޝް ކަންކަމަށް ހިތްވަރު ލިބޭ ކަހަލަ ވާހަކަތަކާ، ވީޑިއޯތަކާ، މަންޒަރުތައް ޢާއްމު ކުރަނީ؟ މީ އަޅުގަނޑުމެން ބިރުވެތިވާން ޖެހޭ ކަމެއް. އަޅުގަނޑުމެންގެ ދުލުން ނުކުންނަ ކޮންމެ ބަހަކީ، އަޅުގަނޑުމެން ކުރާ ކޮންމެ ޙަރަކާތަކީ، އަޅުގަނޑުމެން ކުރާ ކޮންމެ ޢަމަލަކީ، ﷲ ތަބާރަކަ ވަތަޢާލާ ލިޔުއްވާ ކަންކަން. ފަހަށް ރައްކާ ކުރައްވާ ކަންކަން. ޤިޔާމަތް ދުވަހު ﷲ ތަބާރަކަ ވަތަޢާލާ އަޅުގަނޑުމެންގެ ހިސާބު ބައްލަވާ، އަޅުގަނޑުމެން ޖަވާބުދާރީ ވާން ޖެހޭ ކަންކަން. އެހެންވީމަ، މި ނުކުތާޔަށް އަޅުގަނޑުމެން ވަރަށް ބޮޑު ސަމާލުކަމެއް ދޭން އެބަޖެހޭ. ދުނިޔޭގެ ޙަޔާތަކީ ވަގުތީ ދިރިއުޅުމެއް. އަޅުގަނޑުމެންގެ ލޯމަރާލަން ޖެހެނީ ކޮން ވަގުތެއްގަ ކަމެއް އަޅުގަނޑުމެންނަށް ވެސް ނޭނގެ. ގަދަވެ ސަލާމަތުން ތިބޭ އެތައް ބަޔަކު ކުޑަކުޑަ ހިނދުކޮޅެއްގެ ތެރޭގަ އެމީހާގެ ދިރިއުޅުން ނިމިގެން އެބަދޭ. އަޅުގަނޑުމެން ވިސްނަންވީ، ހިނގާ ބިނގާވެ އުޅޭ ހެޔޮ ޙާލުގަ ހުންނަ މީހާ ބޮޑު ބައްޔެއްގެ ޝިކާރަޔަކަށް ވެގެން، އެނދުމަތިވެގެން އެތައް ޒަމާނެއް ވަންދެން އޮންނަން ޖެހޭ ޙާލަތު އެބަ މެދުވެރިވޭ. ލޮބުވެތި އަޚުންނާ އުޚްތުންނޭ، މިފަދަ ނުބައި ފާޙިޝް ވީޑިއޯތަކާ، މަންޒަރުތަކާ، ޙަރަކާތްތައް ސޯޝަލް މީޑިއާގެ ޒަރީޢާއިން ދޫކޮށްލާފަ ދާއިރުގަ، އެމީހާ އެ ތަކެތި ޢާއްމު ކުރުމަށް ފަހުގަ ދެން މަރުވެގެން ހިނގައްޖެ ކަމަށް ވަނީ ނަމަ، އެއީ ވަރަށް ނުރައްކާތެރި ޢަމަލެއް އޭނަ ކޮށްފަ އެދިޔައީ. އޭނަ ހޭދަ ކުރަމުން އެދާ ކަށްވަޅުގެ މަރުޙަލާޔާ، އަދި އޭގެ ފަހުން ހިނގާނެ އެންމެހާ ކަންތައްތަކުގެ ތެރޭގަ، އޭނާ ބޮޑެތި އިމްތިޙާނުތަކުގެ ތެރޭގަ، މަލާއިކަތުންގެ ސުވާލުގެ ކުރިމަތީގަ އޭނަ ވާ އިރުގަ، އޭނާ ދުނިޔެ ދޫކޮށްފަ ދިޔަ ފާޙިޝް ނުބައި ވީޑިއޯތަކާ، މަންޒަރުތަކާ، ޙަރަކާތްތަކުގެ ނުބައިކަމުގެ ޝިކާރަޔަކަށް އެހެން މީހުން ވަމުން ދަނީ. އެއީ ވަރަށް ބިރުވެރި ނުރައްކާތެރި ކަމެއް. ނުބައި ކަމެއް ދޫކޮށްފަ ދިޔާމަ އޭގެ ފާފަޔާ، އޭގެ ޢަޒާބާ، އޭގެ ހުރިހާ ނޭއްގާނީ ކަމެއް އެ އުފެއްދި ފަރާތަށް އެބަ އާދެ. އެކަމުގެ ސަބަބަކަށް މެދުވެރިވި ފަރާތް ކުށްވެރިވެ ފާފަވެރިވާތަން އެބަ އާދެ. މީ އަޅުގަނޑުމެން ފުންކޮށް ވިސްނާލަން ޖެހޭ ކަމެއް. ބައެއް ބޭފުޅުންނަށް އެއީ މާބޮޑު ކަމެއްހެން ހީނުވެ، ނުވަތަ އެއީ މާ ސީރިއަސް ކަމަކަށް ނުވެ މަޖަލަކަށް ތިމާގެ އައުރަ ކަޝްފު އެބަ ކުރޭ. ނުވަތަ އެކަށީގެން ނުވާ މަންޒަރު އެބަ އާއްމު ކުރޭ. ނުވަތަ އިސްލާމީ އުސޫލަކުން ބަލާއިރުގަ މުސްލިމަކު ކޮށްގެން ނުވާނެ ޢަމަލުތައް އާއްމުންނާ ހަމަޔަށް އެބަ ދޫކޮށްލާ. އެއަށް ފަހުގަ ތިމާ ދިރިއުޅުން ނިންމާލާ އުޚްރަވީ ޙަޔާތަށް، ކަށްވަޅަކީ އާޚިރަތުގެ ފެށުން. އެ ހިސާބުން އެ ތަކެތި ފޮހެވިގެން ދާނެ ގޮތެއް ނެތް. އެ ތަކެތި ހުރީ ދުނިޔޭގަ އެތައް ބައެއްގެ ފޯނަށް އޭތި ހިނގައްޖެ. އެތައް ބައެއްގެ ނެޓްވޯކަށް އޭތި ހިނގައްޖެ. އޭގެ ނިމުމެއް ނެތް. އެ ހިފެހެއްޓުމެއް ނެތް. ކިހާ ހިތާމަވެރި ކަމެއްތޯ؟ ލޮބުވެތި އަޚުންނާ އުޚްތުންނޭ، ވިސްނާ ފިކުރު ކުރަންވީ ކަމަކީ، ތިމާ ދިރިއުޅުމުގެ މި ޙަޔާތުގެ ތެރޭގަ ކުރާ ކޮންމެ ކަމަކީ، އަޅާ ކޮންމެ ފިޔަވަޅަކީ، މާދަމާ ތިމާޔަށް ގެއްލުންވާ ކަމެއް ކަމުގަ ނުވެވޭތޯ ބެލުން. ސޯޝަލް މީޑިއާ ހެޔޮ ގޮތުގަ، ރަނގަޅު ގޮތުގަ، ބޭނުންތެރި، ފައިދާ ކުރަނިވި ކަންކަމުގަ ބޭނުން ކުރެވިދާނެ. އެހެން ނަމަވެސް، ހިތާމަޔަކީ މިފަދަ ލިބިފައިވާ ބައެއް ވަސީލަތްތައް އަޅުގަނޑުމެންގެ ތެރެއިން ބައެއް ބޭފުޅުން ބޭނުން ކުރައްވަނީ އެބޭފުޅުންގެ ދެދުނިޔެ ހަލާކުވެގެންދާ ކަމެއްގެ ގޮތުގަ. އުޚްރަވީ ޙަޔާތުގަ ވޭނާ ޢަޒާބުގެ ގޯއްޗަށް އެމީހާޔަށް ވަންނަން ޖެހިދާނެ ކަމެއްގެ ގޮތުގަ. އެހެންވީމަ، އެފަދަ އެންމެހާ ކަންތައްތަކުން ސަލާމަތްވެ ދުރުވެ، ﷲ ތަބާރަކަ ވަތަޢާލާޔަށް ފުރިހަމަޔަށް ބިރުވެތިވެ، ތަޤްވާވެރިވުމަކީ، އަޅުގަނޑުމެން އީމާންވެގެން ތިބި ބައެއްގެ ހައިސިއްޔަތުން ކޮންމެހެން ވިސްނާގެން އެއާ އެއްގޮތަށް ޢަމަލު ކުރަން ޖެހޭ ކަމެއް. ﷲ ތަބާރަކަ ވަތަޢާލާ އަޅުގަނޑުމެން އެންމެންނަށް ހެޔޮ ވިސްނުން ދެއްވާ، ހެޔޮ މަގުގަ ސާބިތުވުމުގެ ހެޔޮ ނަސީބު މިންވަރު ކޮށްދެއްވާށި. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު.